บัดนี้สาวมะปรางสิพาไปหากุ้ยช่ายอ่อนๆ อ่อนๆ มาผัดกุ้ยช่ายหมูกรอบพี่น้องจ๋า มื้อเช้านี่สาวมะปรางออกไปสวนซะเด้ ไปบอกแม่ยายสอนพามันดาตัดสะระแหน่ให้ซะเด้ กับกุ้ยช่ายเขียวอ่อนๆ อ่อนๆ เป็นหยังจั่งว่าเขียวล่ะสาวมะปรางจ๋า ครัวมะปรางไม่ได้ใช้กุ้ยช่ายขาวเลยเหรอเจ้าคะ โอ้ยพี่น้องจ๋า กุ้ยช่ายขาวนั่นล่ะจ้า แต่ว่าเฮ็ดแล้วมันบ่ขาว มันเป็นสีเขียวอ่อน แต่ว่ารสชาติก็อ่อนคือเก่าเลยพี่น้องจ๋า เพราะว่าแนวครอบกุ้ยช่ายของแม่ยายสอนพามันดา มันมีรูเล็กน้อยเจ้าค่ะ แสงก็เลยเข้าได้หน่อยหนึ่ง แต่ถามว่าความอ่อนบ่ ก็อ่อนแบบสะใจเลยนะเจ้าค่ะ แต่ก็ดีอย่างหนึ่งคือกันจ้า คันเขามีสีเขียวอ่อนปนน้อยๆ น้อยๆ แบบนี้ สาวมะปรางว่ามันสามารถเก็บไว้ได้หลายมื้อพี่น้องจ๋า ถ้าเป็นสีขาว มื้อที่สองมาก็เหี่ยวแล้วพี่น้องจ๋า สาวมะปรางก็เลยว่า เออ แบบนี้ก็โอเคนะ มื้อนี้ผัดออกไปให้ลูกค้าเบิ่ง ลูกค้าซิมแล้วลูกค้าก็ว่าโอเคนะเจ้าค่ะ อร่อยกรอบเจ้าค่ะ ครัวมะปรางก็เลยใส่แบบนี้มาเลยจ้า และอีกอย่างหนึ่ง คนที่ผลิตกุ้ยช่ายส่งครัวมะปราง ก็คือแม่ยายสอนพามันดาเจ้าค่ะ เออ ก็เลยว่าโอเค ต่างอุดหนุนคุณแม่คุณหยัง แต่ก็กรอบอร่อยอีหลี มาสาวมะปรางจะพาไปผัดกุ้ยช่ายหมูกรอบเจ้าค่ะ ไฟแรงๆ ปรุงใส่เต้าเจี้ยว ใส่น้ำมันหอย ซั่นตั่วพี่น้องจ๋า ใส่น้ำซุป ทุบกระเทียม ทุบพริกขี้หนูสวน อย่าไปผัดโดนเด้อล่ะกุ้ยช่ายน่ะ ผัดแป๊บเดียว ไฟแห้งๆ กรอบๆ สุกๆ ดิบๆ ก็เอาโลดจ้า เพราะว่าถ้าผัดโดน เขาจะเหนียวนะเจ้าค่ะ เออ สาดเหล้ากิน ดับกลิ่นลงไปหน่อยหนึ่ง สะบัดสองสามที ก็ตักเสิร์ฟได้ เป็นจั่งใดหน้าตาน่ารับทานบ่พี่น้องเอฟซีจ๋า เอา สุ้มเสียงคือเป็นจั่งซั่นล่ะสาวมะปรางจ๋า โอ้ย จะว่าเป็นพ่อปานใดดอกพี่น้องจ๋า เอา เมนูถัดไปสาวมะปรางก็สิเสิร์ฟสะตอผัดกุ้งไปด้วยกันเลยเจ้าค่ะ เออ มีแต่เมนูฉุนๆ เนาะมื้อนี้ครัวมะปรางจ๋า เสิร์ฟอาหารแต่ละอย่าง